안 먹었구나 고기를. 정윤이는 시집가긴 어렵겠다. 눈이 너무 높다. 다들 애를 상대로 돈 번다고 하지만 부러워서 한 소리 아닐까? 진짜 내 얼굴에 빨간 게 너무 지구가 그런 생각이 들잖아. 다시 너 죽고 나서 바르니까 뭐 그냥 마음만 이거 훨씬 맛있다. 위아래 이은근이 그런 거 잘 어울리지. 위아래 3만 원. 근데 색깔을 잘. 갖고와 연인을 위해서. 이건 학교에서 다녀봐야지. 그건 있었지만 곰탕 팔았나요? 나도 좋아하는데. 뚜뚜뚜뚜. 안녕하세요. 여기 좋은데요? 좋지? 저 다음에 아까들은 나이 물어보네. 거기는 더 먹고요. 거기는 넉넉하게 가요. 아니 우리가 아침도 먹지 하면은. 음료를 먹어야겠다. 커피도. 정인이 우리도 올라가 봐. 이은근 자기가 좀 가주지. 그러니까 단어 외우는 애들 빼고